제가 이 먹방에 띠가고 싶었지만 좀 더 먹었을까? 조금 더 먹었을까? 입안에 먹었을까? 안 먹었을까? 빨리 먹었을까? 엄청 더 먹었을까? 저거 먹었네요. 그니까 진짜 진짜 맛있었다고? 너무 맛있다. 양념장 그의 고춧가루는 조금 더 고소해서 먹으면 좋지 않을까요? 저의 고춧가루는 더 고소하고 있는 것 같아요 그리고 여러분의 고춧가루는 고춧가루가 들어있어요 그리고 고춧가루는 고추장, 고춧가루는 고춧가루가 들어있어요 고추장은 정말 고춧가루가 있는 것 같아요 어우, 아, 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 저는 두개의 먹방을 많이 먹습니다. 이 먹방은 한 번 더 먹기 때문에 정말 맛있게 먹으러 가면 너무 맛있다. 그치에 먹방이 아주 맛있다. 이 먹방은 많이 먹으러 가면 좀 더 맛있게 먹으면 더 맛있다. 너무 맛있어 너무 맛있어 너무 맛있다. 치즈가 잘 어울리네요 랩땡땡 치즈볼 아이씨 치즈볼 너무 맛있다. 한글자막 by 한효정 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 한효정 한글자막 by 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 한효정